안녕하세요. 광명에서 온 장유원 부살입니다. 손도 한번 흔들었어요. 뿌잉뿌잉. 제가 오늘도 재밌는 주제 하나 들고 왔습니다. 네. 윤석열. 무속인이 본 윤석열. 둥둥. 이렇게. 그러니까 이게 매스컴으로 보는 사람들은 이제 어떻게 될까 이런 걸 보니까 재밌을지 모르겠지만, 그렇죠? 우리는 참 이런 걸 갖고 점을 자꾸 치라 그러면 그냥 소신껏 얘기를 해주라 그러면 안 될까? 네, 나는 파가 없어. 난 무당파야. 응. 그러면 일단 사주만 먼저 드릴까요? 사주만. 옛날에 선생님 뭐 사주 본 적 있으세요? 혹시 대통령 됐다 했을 때? 그치, 대통령 될 때 본 적 있죠. 궁금해서 보셨나요? 그럼? 아니, 그럼요. 난 하나도 궁금하지 않아. 아, 저거 봐달라고 하시네요. 그쵸. 이제 지금 그때 당시에 이제 이 윤석열 전 대통령하고 이재명 지금 현 후보가 그쵸. 이제 주력이었잖아요. 그때 좀 봤죠. 그때 이제 할아버지가 뭐라고 말씀하시나요? 막 이렇게 해서 봤죠. 근데 그때 좀 많이 힘들었어요. 제가 이거를 점을 치기가 좀 입 밖으로 내보내기가 많이 힘들었어요. 그래서 이제는 자신 있게 말할 수 있다. 이런 거 이제 한번 해보려고. 근데 지금 우리가 이 윤 전 대통령이 어쨌든 지금 이제 탄핵이 돼 있었잖아요. 예, 탄핵이 돼 갖고 지금 나라가 이렇게 어수선해지고 그렇죠. 그래서 뭔가 참 위로의 말을 한다 그러면 또 위로가 뭐냐고 또 폭탄 맞을 거고 참 이런 게 어려워. 근데 이제 제일 지금 관점이 들어가 있는 게 어쨌든 탄핵은 됐어 이미 대통령은 이제 저에게선 끝났고 또 그 김건희 씨 때문에 이것저것 이제 말이 많고 그렇죠. 그런 부인 간수 하나 못한다 이런 또 안 좋은 소리들이 많고 이제 그런데 이런 거 저런 거 다 떠나서 지금 우리가 윤 전 대통령이 또 뭔가 심판을 받고 법의 심판을 받고 이렇게 돼야 되는 상황인데 지금 이제는 좀 조용해져야 되지 않겠나 그죠? 그래서 어떻게 보면 운이 없는 거는 아니잖아요 이분이 운이 없는 거는 아니지만은 대통령까지 갔는데. 그쵸. 운이 없는 거는 아니지만은 올해 같은 경우에는 어디에 갇힌다든지 이렇게 보이진 않는다는 거지. 보이지가 않나요? 구속은 안 되나요, 그거? 그렇게 보이진 않아. 법의 심판은 내가 예전에 이분이 탄핵이 다 안 된다고 막 했을 때 이분이 탄핵이 되고 이재명 씨가 그게 저기가 되고 나면 다시 이분을 구속을 시킬 것이다. 이런 점을 쳤었거든요. 근데 지금 흐름으로 봤을 때는 이분이 구속까지는 가지 않겠다고 보여요. 근데 이거는 뭐 사실 정치적인 그런 거를 빼고 선생님이 그냥 점을 쳤을 때 나오는 거잖아요. 그쵸, 점을 치는 거죠. 근데 왜 우리가 그 얘기 하잖아요. 점사가 왜 시시때때로 바뀌냐. 그러면 주변이 지금 바뀌고 있잖아요. 그렇죠. 이분의 주변이. 왜? 이분이 지금 내가 스스로가 아니라 인동법이 나갔고 인동법 때문에 이 사람을 잘 타는 그런 인동법이 잘 나는 적이라고. 그래서 귀인을 만나면 내가 급상승을 하고 악인을 만나면 내가 하락을 하는데 그런 운에서 주변의 사람이 어떻게 바뀌느냐. 나한테 귀인이 되는 사람이 들어오냐 아니면 나한테 악인이 되는 사람이 들어오냐. 그렇게 보이거든요. 그래서 활용 가치가 이제는 떨어졌다고 볼 수도 있는 거야. 쉽게 얘기하면. 크게 포커싱이 되지 않겠어. 그럼 나라를 이렇게 어지럽힌 죄를 진 걸로 보이시나요? 혹시 뭐 점사로 그런 건 안 보여요?
주변의 영향이라고 나오잖아요. 주변의 영향. 그러니까 운이 대통령 운이 될 수 있어서 운은 됐을지 모르겠지만은 이 분이 그 자기 위치에서 이제 이 인동법이라는 게 사람이 잘못 들어오고 잘못 나가는 거잖아. 그래서 나한테 귀인이 들어와야 될 운에 귀인이 붙어주질 못한 거지. 쉽게 얘기하면 대통령이 되고 나서 내 주변에 귀인이 많이 붙었어야 되는데 내 옆을 지켜줄 귀인이 없었다는 거예요. 뜯어먹을 생각만 하는 놈. 그렇지. 그렇기 때문에 지금 이 상황이 돼서 대통령이 내려왔잖아. 그러니까 더 이상 뜯어먹고 자시고 할 그게 없다고 보는 거야. 그래서 뭐 이제 형식상으로 그렇게 떠들썩 해갖고 저기 위에 잣대 위에 올려놓기는 했지만 구속은 쉽지 않다. 저는 정께는 이렇게 나와요. 없을까요, 그러면? 뭐 제가 있어서 구속될 것 같으면은 여기까지 할게요. 그렇잖아. 시원하게 한번 해주면 안 될까요, 선생님? 그래 제가 있어서 구속될 것 같으면 다 들어가야지 지금. 누가 들어가면 될까요? 너나 나나 할 거 없이. 응? 그래. 근데 윤석열 사주에 나라를 어지럽힐 사주라고 그런 게 있었을까요? 나라를 어지럽힌다기보다는 조금 그릇이 되지를 못한 거죠. 조금 이렇게 멀리 봤어야 되는데 너무 이렇게 그걸 뭐라 해 불같은 성격? 막 아닌 건 난 못 봐. 막 이렇게 탁탁 자르는 거. 이런 것들이 너무 앞서갔다는 거죠. 우리가 그랬잖아. 대기업 총수들하고 일반 내가 맨투맨 회사하고 이 대표들이 다르잖아요. 거쳐 이렇게 가야 되는데 그냥 내 마음대로 하다 보면 독재가 되면 이 기업이 어떻게 돼요? 망하죠. 그렇게 생각하면 안 된다는 거야. 내 혼자라고 생각을 하면 안 된다는 거지. 근데 그렇게 했기 때문에 이 밑에 국민들이라든지 이런 분들이 외면을 한 거지. 근데 거기에 운이 작년 같은 경우에는 운이 안 좋았던 게 또 뭐냐면은 나한테 좋은 그 귀인들이 들어와 줬어야 되는데 내 좋은 귀인들은 다 떠나고 나한테 불을 지피는 내 자리를 탐을 낸다든지 도적수라 그래요. 우리가 실물 도적수. 그래서 돈만 뺏기는 게 아니고 그죠? 그런 나를 이제 해할 수 있는 그런 기운이 들어왔다는 거지. 그래서 작년 해가 이제 지나갔잖아. 올해가 또 새로 들어왔잖아요. 그렇기 때문에 아마 올해 이제 하반기 한 5월 지나고 나면 많이 잠잠해지지 않겠나? 그냥 잠잠해지는 걸로. 저가 뭐 어디 들어가는 그림은 안 나오고. 근데 저번에 이제 이재명 후보 점을 봐주실 때 그릇은 아니다라고 하셨잖아요. 이 사람은 그럼 대통령